హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు చెప్పాలనుకునే స్టోరీ వచ్చేసి నైటింగేల్ అండ్ ద రోజ్. అయితే ఈ స్టోరీలో వచ్చేసి ఒక పిల్లాడు ఉంటాడనమాట. ఆ పిల్లాడికి ఏం పేరు ఉండదు, యంగ్ మ్యాన్ అని ఉంటుంది. అండ్ అయితే తను ప్రొఫెషనల్ డాక్టర్తో వచ్చి ప్రేమలో పడతాడు. అయితే అమ్మాయి ఏం చెప్తుందంటే, నువ్వు నాకు రెడ్ రోజ్ తెచ్చిస్తే నేను నిన్ను ప్రేమిస్తాను అని చెప్తుంది. అయితే ఆ పిల్లోడు రెడ్ రోజ్ గురించి ఆలోచిస్తూ ఒక పార్కులో కూర్చుంటాడు. అప్పుడు తనని ఒక పక్షి చూస్తుంది. అయితే ఎందుకు అలా బాధపడుతున్నావు అని అడిగితే, నాకు ఒక రెడ్ రోజ్ కావాలి, నేను ఒక అమ్మాయిని ప్రపోజ్ చేద్దాం అనుకుంటున్నా, అమ్మాయి నేను రెడ్ రోజ్ ఇస్తే తను నాతో డ్యాన్స్ చేస్తానని అని చెప్తాడనమాట. అయితే ఆ పక్షి ఓకే అయితే లైఫ్ ఈజ్ బెటర్ దాన్ లవ్ అనేసి అనుకొని తన లైఫ్ని కూడా వాళ్ళ లవ్ కోసమని త్యాగం చేసి తన రక్తాన్ని చిమ్మించి ఒక రోజుని రెడ్ రోజ్ చేస్తుంది. అయితే ఆ రెడ్ రోజ్ తీసుకెళ్ళి తనకి ప్రపోజ్ చేస్తే ఆ పిల్లోడు, నాకు నీ రెడ్ రోజు ఏవి వద్దు, నీ ప్రేమ వద్దు అని రిజెక్ట్ చేస్తుంది. అయితే రెడ్ రోజ్ వద్దు, ఏమొద్దని రిజెక్ట్ చేసి, నీకంటే రిచ్ పర్సన్స్ నన్ను లవ్ చేస్తున్నారు అని చెప్తుంది. అయితే చెప్తే అబ్బాయి ఏం బాధపడకుండా తన స్టడీస్లో తను కంటిన్యూ అయిపోతాడు. అండ్ ఏమో అమ్మాయి కూడా తన కెరియర్ తను చూసుకుంటుంది. కానీ ఇక్కడ మన మధ్యలో బలైపోయింది ఎవరు అంటే ఆ పక్షి. కొంతమంది ప్రేమిస్తారు కానీ ఆ ప్రేమని సీరియస్గా తీసుకోరు. దీనికి మనకి రియల్ లైఫ్లో ఒక బెస్ట్ ఎగ్జాంపుల్ చెప్పాలంటే రవితేజ సినిమా ఉంటుంది, శంభో శివశంభో అని. అయితే ఇట్లా వాళ్ళందరూ కలిసి, వాళ్ళ ఫ్రెండ్స్ గ్రూప్ అందరూ కలిసి ఒకళ్ళని, వాళ్ళ ప్రేమికులని కలుపుతారు. వాళ్ళు మాత్రం వాళ్ళ లైఫ్ని సీరియస్ చేసుకోకుండా వాళ్ళ లవ్ నిజం కాదు. అట్లాగే ఎంతోమంది త్యాగం చేస్తూ ఉంటారు మన లవ్ గురించి అనేసి. ఆ లవ్ని మనం సీరియస్గా తీసుకోవాలి కానీ వాళ్ళ లైఫ్ని రిస్క్లో పెట్టకూడదు అనమాట. దిస్ ఈజ్ ద స్టోరీ ఆఫ్ ద నైటింగేల్ అండ్ ద రోజ్. సో ఇఫ్ you like my video, please do subscribe, comment and share my video. Thank you friends.